ލޮބުވެތި ޒުވާނުން، ނަމާދުގެ ޙާލަތުގަ، ފަސް ނަމާދު ޤާއިމް ކުރާ މީހެއްގެ ޙާލަތުގަ ނޫނީ މަރުވެއްޖިއްޔާ ތިބާ ހަލާކުވީ. މަސްތުވާ އެއްޗިއްސާ ރާޔާ، ޒިނޭޔާ، ޕާޓީގެ ތެރޭގަ، ޕާޓީ ކުރުމުގެ ތެރޭގަ އުޅެނިކޮށް މަރުވެއްޖެނަމަ، ހިތާމަ ހުރި، ނުރައްކާތެރިކަން ހުރި. كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز.